세계 최대의 물정축제인 송크란 송크란축제에 꼬부기와 함께 놀러왔습니다 귀여운 무타이 포켓몬이 꼬부기는 진화하면 거북왕이 돼 아 진짜 첫 장면에 꼬부기 남편이 도착한 경기 가라 꼬부기 물lando 고고! 안돼! 가래뒀어! 꼬부르기! 안돼! 꼬부가! 고고! 요이! 용서할 수 없다! 꼬부기! 또 지나와! 이건 불가능한 고켓몬과 트위는 융합하다니! 요이! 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 자! 이제 로켓 단돌이 쪘으니 축제를 즐기러 가올까? 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.